실장입니다. 오늘은 벤츠 E200 W211에요. 이 차량이 연식은 2007년식. 이 차량이 지금 유튜브 보시고 또 오셨는데 그 하체 소음이 어떤 소음인지 확인해 봐야 되는데, 일단은 이제 전에 한번 유튜브 보시고 저한테 오셨다가 제 단골 고객님 되신 거예요. 그래가지고 일단은 시운전을 제가 해볼 테니까 그 소리가 또 제일 궁금하잖아요. 또 어떤 소리인지. 그리고 또 이 소리 듣고 나서 나중에 이렇게 정비하시면 도움이 되실 거예요. 일단 제가 시운전 할 테니까 이 소리가 어떤 소리인지 한번 들어보자고요. 지금 이제 시운전 안 해도 그냥 핸들 돌리면 소리가 나요. 한번 소리 들어보세요. 소리 들리시죠? 쭈두둑 하면서 부러지는 소리죠. 그게 나네요. 지금 요거는 제가 한번 차량을 띄워서 어디에서 소리가 나는지 그거 한번 점검해 보고 어떻게 작업을 할지 제가 좀 생각 좀 해볼게요. 지금 이제 시운전 해보니까 소리가 무지 크게 났어요. 그거 보시면 이게 스테빌라이저 바예요. 제가 이거 옮겨 볼게요. 소리 들리시죠? 지금 이제 할 때 링크가 유격이 있어요. 보세요. 그래가지고 소리가 이렇게 크게 나가시는 거예요. 요거는 제가 이제 할 때 링크랑 스테빌라이저 다 통째로 나올 거예요. 이거 같이 제가 작업 진행하겠습니다. 지금 이제 작업 중인데, 위에 이제 맨발을 떨궈야 되기 때문에 위에 이제 엔진 잡아주는 장비를 해줘가지고 이제 고정해주고, 보시면 그 다음에 저는 이제 맨발을 탈거를 다 탈거를 안 했어요. 이런 식으로 쳐가지고 이렇게 공간 만들어가지고 이렇게 쑥 뺐거든요. 왜냐면 여기 다 탈거하게 되면 나중에 시간도 많이 걸리고, 이런데 이제 그 볼트 선이 다 죽어버리면 나중에 또 같이 바꿔야 돼요. 그래가지고 이렇게 쳐서 공간이 이렇게 나오거든요. 이렇게 다 탈거 안 해도. 그리고 보시면 여기 이게 이제 스테빌라이저 바 통째로 났어요. 이게 통째로 부심만 따로 안 나와가지고 이렇게 작업이 커요. 고객님께는 이제 공임 저렴하게 맞춰드렸는데, 일단 저는 아무 생각도 없이 그냥 공임 한 10만원대 정도 얘기했는데 이 멤버까지 내려야 할 정도 나와가지고, 일단은 뭐 한번 얘기한 거 끝까지 이제 이렇게 해드리니까 저는 그래서 시간 많이 달라고 하셨거든요. 이렇게 보시면 여기 이제 스테빌라이저 붓이 아까 이쪽 유격이 많이 있으니까 이게 녹이 지금 깨있어요. 먼지 같은 게 아마 물 같은 게 많이 묻어가지고 여기 공간이 떠있다 그래가지고 이렇게 젖어 있는 녹물이 있는 것 같아요. 보시면 안쪽에 떨어지고 있고, 그래가지고 요거 이제 할 때 링크도 같이 교환하시고, 그리고 또 이쪽 로함이 좀 상태가 안 좋아요. 그래가지고 저기 로함도 이제 같이 교환해드리고, 이렇게 해가지고 조립을 해서 제가 한번 시운전을 한번 해볼게요. 아마 이제 처음에 제자리에 있을 때도 소리가 났으니까 딱 그렇게 한번 테스트 해보겠습니다. 조립을 하겠습니다. 지금 조립 다 하고서 지금 시운전 왔는데, 아까 핸들 뗄 때 소리 났잖아요. 일단 소리가 나는지 한번 보자고요. 약간 막 뚜두둑 하면서 크게 났었는데 이제 지금은 조용해요. 제가 한번 이제 출발해 볼게요. 이런 데에서도 소음이 컸었거든요. 지금도 조용하고. 이제 반지트 넘어올 때, 반지트 넘을 때도 조용하네요. 요거는 이제 더 이상 갈 필요 없고 제가 마무리 인사하겠습니다. 지금 이제 시운전 갔다 왔더니 소음이 다 죽었어요. 그래가지고 처음에는 제가 시운전 갔다가, 그리고서 이제
차량 안 올리고 이거 스테빌라이저 바람 할 때 링크 쪽 이게 문제 있을 확률이 제일 크다. 그래가지고 고객님도 저렴하게 맞춰드리고 일단 그렇게 해드렸는데 이거 멤버를 내려야 할 정도로 작업이 됐어요. 왜냐면 차를 띄워보면서 하긴 했어야 되는데 거의 이제 고질병이라고 생각하고서 그렇게 했는데 이 타입은 이제 NG 그 멤버 잡아주는 거 쪽에 숨어 있으니까 그렇게 알고 계시면 돼요. 그리고 묘함은 이제 해고할 때 그 한쪽이 안 좋아가지고 그것도 같이 교환해드렸고, 이거는 구급값만 이제 해드렸으니까 공임은 지금 뭐 10에서 15만원 제가 넣어가지고 작업 시간 한 4시간 이상 한 것 같아요. 일단 앞으로 자주 오시면 됩니다. 이렇게 해가지고 벤츠 E200 W2 하나하나 그 핸들트 때랑 그 주행 중에 비포장도로 그때 이제 뭐 딸그락 그런 소음 문제 그렇게 스테빌라이저 바람 할 때 링크 그다음에 노암 한 개 이렇게 해가지고 소리가 잡았습니다. 운전하실 때 꼭 안전운전 잊지 마시고 구독과 좋아요 꼭 부탁드리고 다음 영상 때 또 뵙겠습니다. 감사합니다.